자, 두 번째는 유튜브 저작권에서 음악 정책에 대한 부분을 설명드리겠습니다. 저는 유튜브 음악 정책과 그 외 정책을 조금 구분을 했는데요. 이유는 음악 저작권 정책은 굉장히 유튜브에서 시스템이 잘 구축되어 있기 때문입니다. 자, 그럼 바로 시작해 보겠습니다. 일단 여러분들이 사용하시는 음악은 두 가지 종류가 있다고 판단됩니다. 바로 배경음악 또는 효과음, 이렇게 두 가지로 구분을 했는데요. 이 배경음악과 효과음 둘 다 사용 범위를 정확하게 구분하시고 사용을 하셔야 합니다. 예를 하나 들어보겠습니다. mp3 유료 다운로드를 했을 경우에 과연 이것을 내가 돈 주고 샀으니까 유튜브에서 사용할 수 있을까요? 이게 아니라고 확실하게 알고 계신 분들도 많으실 테지만 저는 이런 질문을 생각보다 굉장히 많이 받습니다. 내가 돈 주고 샀으니까 나 이거 써도 되는 거죠? 이거 정말 많이 받아요. 그래서 이렇게 넣어놨는데요. 여러분들이 mp3를 다운받아서 사용하시는 것은 유튜브에서 사용하라고 그렇게 다운받으신 게 아니라 여러분들이 집에서 개인 소장하시고 음악 감상하시라고 그렇게 다운받으신 것입니다. 대부분의 것들은요. 그렇기 때문에 여러분들이 만약에 K-팝 스타의 노래를 다운받아서 그걸 유튜브 배경음악으로 깔았다. 그러면 당연히 거의 대부분 저작권 침해 신고가 들어오게 됩니다. 그러면 이 사용 범위에는 어떤 것들이 있을까요? 첫 번째는 아까 말씀드렸다시피 음악 감상용, 개인 소장용이 있고요. 두 번째는 이걸 다운받아서 유튜브에서 사용하라고 그런 라이선스를 사시는 경우도 있습니다. 또는 사가지고 다운받은 것은 아니지만 유튜브에서 어떤 조건들, 저작자가 요구한 어떤 조건들을 만족을 하면 유튜브에서 계속 사용할 수 있는 그런 경우도 있습니다. 또는 유튜브에서 뿐만이 아니라 온갖 군데, 온갖 상업적 용도로 사용하실 수 있게 그런 라이선스를 구매하셔서 다운받는 경우도 있습니다. 자, 그럼 만약에 여러분들이 어떤 K-팝 아이돌 스타의 어떤 노래를 여러분들의 영상의 배경음악으로 깔았다고 가정을 해보겠습니다. 만약에 이렇게 넣었으면 당연히 저작권 침해 신고가 들어온다고 말씀드렸죠. 이렇게 될 경우에 여러분들은 어떻게 대응을 해야 할까요? 저작권 침해 신고라는 단어가 굉장히 좀 무시무시하게 다가올 수도 있습니다. 이럴 경우에 여러분들은 큰일 난 걸까요? 막 채널 삭제를 해야 되는 걸까요? 그런데 대부분은 아무런 문제가 없습니다. 이것은 유튜브도 명확하게 밝히고 있습니다. 저작권 침해 신고가 들어온 것에 대해서 불만이 없으면 그냥 여기에 동의를 하면 그대로 가만 계셔도 된다라는 식으로 밝히고 있습니다. 그래서 여러분들은 여기에 동의를 하실 경우에, 그러니까 저작권 침해 신고에 대해서 동의를 할 경우에는 그냥 가만히 계시면은 별 문제가 없습니다. 다만 이전 강에서 제가 여러 가지 제재가 들어오는데 수익 창출이 정상적으로 되지 않을 수 있다고 말씀을 드렸죠. 그런 식으로 여러분들의 영상에 갑자기 다른 광고가 붙더니 그 광고로 인한 수익은 저작권을 소유한 자에게 넘어가는 형태로 되는 것이죠. 그렇기 때문에 여러분들이 배경음악으로 그 음악을 썼긴 하지만 결국엔 수익을 갖는 것은 저작권을 소유한 자이기 때문에 여러분들에게는 별 문제가 없는 것입니다. 또는 유튜브에서 제공한 도구들을 이용해서 여러분들의 음악을 삭제하거나 또는 교체하실 수 있습니다. 교체하실 때도 유튜브에서 이렇게 추천해주는 무료 음악들이 나옵니다. 그런 거로 이렇게 교체를 누르면요. 신기하게도 배경음악이 바뀌기도 합니다. 제가 바뀌기도 합니다라고 말씀드린 것은 이게 100% 잘 되지는 않기 때문입니다. 그러니까 처음부터 문제없는 영상을 올려야겠죠. 그 다음은 저작권 침해 신고가 들어왔을 때 수익을 공유할 수 있는 옵션을 선택할 수 있는 그런 음악들도 있습니다. 꽤 많은 음악들이 이렇게 수익 공유를 할 수 있는데요. 리메이크 곡일 경우에 가능합니다. 그러니까 여러분들이 어떤 음악을, 아이돌의 음악을 여러분들이 직접 연주하거나 또는 노래를 불러가지고 유튜브에 업로드를 하면은 저작권 침해 신고가 들어올 수는 있는데 이것은 리메이크 곡이기 때문에 나는 수익을 공유하겠다라고 당당하게 이렇게 요구할 수 있는 것이죠. 여러분들이 아시는 매우 많은 커버 음악 하는 유튜버 분들이 이런 방식을 사용하시기도 합니다. 그리고 마지막은 나는 이런 제재 도저히 용납할 수 없다. 나는 이거 저작권 침해라고 생각하지 않는다. 나는 공정이용이다 라고 생각하실 경우에는 이의 제기를 하실 수 있습니다.